아, 활활 탄다. 아이고. 근데 이것 때문에 저 소용리가 내일 아침까지. 내일도 불멍해줘? 여기잖아요. 내일도 해줄 거예요? 불문해야지, 내일. 여기로. 남은 걸로. 나무가 아니. 없어. 그럼 내일 나무 해. 나무 하면 돼, 이제. 좋아야 돼. 아, 내일 나무하러 갔다 올까? 자전거 타고? 자전거 타고 뭐 자전거 타고 여기 이제 많이 되지. 아따, 오늘. 진짜 이거랑 여러분, 진짜 무지하게 차갑더라, 물이. 이거 타고 와야 돼요, 원래. 그러니까 저도 가격이 많이 나죠. 차가우면 다르죠.